เบิ่งครับพี่น้อง เข้าป่าครั้งนี้นี่ โอ้ย โอ้ ตัวใหญ่เลย ไปสร้างกระต๊อบใบตองกล้วยนะ เบิ่งหั่น โซ่งเสื้อกะเปียกเบิด เบิ่งครับพี่น้อง เข้าป่าครั้งนี้นี่ โอ้ย ฝนตกก็เลยเนาะพี่น้องเอ้ย ฝนตกแฮงแฮงพี่น้อง โอ้ มาคนเดียวนะมื้อนี้นี่ เบิ่งบ้านเฮานี่พุ้น จนบ่อยากเห็นเลยเนาะ โอ้ พี่น้องเอ้ย หลายเลยฝนตกนี่ กำลังย่างไป โอ้ โอ้ พี่น้อง ตัวอ้นถืกแล้วพี่น้อง โอ้ ตัวใหญ่เลย ตอนนี้ข้อยอยู่ป่านะพี่น้อง ไปสร้างกระต๊อบใบตองกล้วยนะ กล้วยป่า นี่ ฝนตกหลายพี่น้องเอ้ย เปียกเบิดเลยต้นโตนี่ ว่าสิเก็บเมือเลย ว่าพยายามแฮวสุดแล้ว ได้หนูกับตัวอ้นสองโตพี่น้องเอ้ย แต่ว่าฝนยังบ่ทันเซา ค้างอยู่นี่ก่อนจักชั่วโมงหนึ่งประมาณ แต่ว่ามันเซาค่อยจั่งออกเมือ นี่ ฝนยังบ่เซาเลยพี่น้องเอ้ย ยังตกอยู่ อันนี้ก็สุดแถวเลยนี่ อยู่ใกล้ๆห้วย นี่ แถวใบตองกล้วยนี่ มาปะมุงเทิงนี่ โอ้ย หนาวแฮงพี่น้องเอ้ย ฟ้าฮ้องเนาะ ฝนบ่เซาเนาะ ฟ้าฮ้องนี่นี่ โอ้ พี่น้อง อาจสิฝนตกโดนเนาะ จักหน่อยพี่น้อง เงียบ เข้าป่าคนเดียว โซ่งเสื้อกะเปียกเบิด เบิ่งควันจนออกเลยจากโตเฮา เพราะมันอุ่น นี่ ควันมันออกจากโตเลย เพราะมันหนาวเนาะ เพราะมันเปียกเบิด โตเฮาอุ่นมันจั่งออกควันแนวนี้แหละพี่น้อง อยู่ป่ากล้วยนี่ ก็อยู่กล้วยป่านี่พี่น้อง